ธรรมคุณทูลวางไว้กลางใจ๋ เพื่อจ้วยหื้อฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในชีวิต เพื่อจ้วยปิ๊ดป๊นตุ๊กข์เป๋นสุขี ด้วยบุญอภิวันท์อัญชลี สวัสดีโดยก๋านนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรมในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ท่านเจ้าคณะพระสังฆาธิการ ทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จุ่งมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้มีโอกาสเปิดเครื่องฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าปารมีธรรมในท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านผู้อำนวยการสถานี และท่านเจ้าอาวาสวัดฝายหิน น้อมเกณฑ์เวรถวายเวลา อาตมาภาพพระมหาประสิทธิ์ธรรมาภินันโท เจ้าอาวาสวัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดลำพูน เผยแผ่ธรรมในนามของคณะสงฆ์ หน่วยอบรมประชาชนประจำตำบลมะกอก น้อมนำเอาธรรมะสาระอันเป๋นปฏิภรณ์ย้อนสนองตอบหื้อญาติโยมสาธุชน ตี้ตั้งอกตั้งใจ๋อยู่ถ้าดาฟังเป๋นประจ๋ำ ทุ่ม 20 เถิง 2 ทุ่ม 40 นาทีโดยประมาณ น้ำธรรมกำสอนในตางพระพุทธศาสนา 84,000 พระธรรมขันธ์ ก็พยายามรังสรรค์เลือกสรรเอาสิ่งตี้ดีตี้งาม มาเป๋นปฏิภรณ์หื้อญาติโยมได้นำไปเป๋นข้อเตือนจิตสะกิดใจ๋ ในก๋านตี้จะก้าวผ่านวิกฤตการณ์ อยู่ในสังคมแห่งก๋านอยู่ร่วม ต้องมีความขันติต่อกั๋น อดเปรี้ยวไว้กิ๋นหวาน อดสารได้ซ้า ต้องมีความเมตต๋า ปรารถนาดีต่อกั๋นและกั๋น ก็ถือว่าสิ่งต่างๆ เหล่านี้เป๋นสัจธรรมตี้ได้ดำเนินชีวิตแห่งความถูกต้องถ่องแท้ แล้วก็มีความสนใจ๋กึ๊ดไว้ว่าเมื่อผูกเวรต่อกั๋น ก็จะทำหื้อเดือดร้อน ก็ไตร่ตรองพินิจพิเคราะห์ มีความพิจารณาโดยก๋านใจ๊ปัญญาพินิจเถิงผลดีผลเสียของก๋านมีเวรต่อกั๋น แล้วก็ตัดสินใจ๋เลือกตี้จักบ่ประสานเวรต่อกั๋น หื้อเกิดความราบรื่นเรียบร้อย หื้อเกิดความผาสุกร่มเย็นสันติสุข เพราะว่าเฮาอยู่กั๋นในสังคมแห่งก๋านอยู่ร่วม อยู่กั๋นอย่างปี้ ดีกั๋นอย่างน้อง ปรองดองกั๋นเหมือนญาติ ทั้งนี้ทั้งนั้นก็ถือว่าสัจธรรมตี้เกิดขึ้น ก็ถือว่าเป๋นเรื่องบุญ เรื่องกุศล เรื่องคุณงามความดี เรื่องปารมีตี้เฮาจะต้องทำ สร้างหื้อเกิดขึ้นแก่หมู่แก่คณะ ทั้งนี้ทั้งนั้น ก๋านอยู่ร่วมกั๋นเป๋นหมู่เป๋นคณะ บางเรื่องบางประก๋านก็ต้องอาศัยประสบก๋ารณ์ ตลอดจ๋นก๋านใจ๊หลักธรรมในก๋านอยู่ร่วมกั๋นในสังคม หลักธรรมตังหลาย 84,000 พระธรรมขันธ์ เฮาก็สามารถแยกแยะเอามาใจ๊ อย่างตี้เปิ้นบอกว่า ชั่วหรือดีมีหรือจนคนในโลก สุขกับโศก เศร้ากับสวนมีถ้วนหน้า จะสิ้นโศกโลกจะสุขทุกเวลา ก็เพราะความกรุณาเมตตากั๋น อย่านำปาหาตุ๊กข์สุขกั๋นเถิด จะรู้สึกเหมือนเราเกิดในสวรรค์ อย่าจงจิตริษยาอิจฉากั๋น เป็นเช่นนั้นจึงจะสุขทุกเมื่อเอย อันนี้เป็นต้น ก๋านอยู่ในสังคมต้องก๋านความสุข บ่ต้องก๋านความตุ๊กข์ แม้กระทั่งคนตี้อยู่ในสังคม สุขก็สุขก๋าย สุขวาจา สุขจิต สุขใจ๋ สุขเมื่อหลับ เมื่อตื่น เมื่อยืน เมื่อเตียว เมื่อเคี้ยว เมื่อกิ๋น ตุ๊กข์ก็เหมือนกั๋น บ่หื้อมีความตุ๊กข์ก๋าย ตุ๊กข์ใจ๋ เถิงวันนี้พลเมือง พลโลก สังคมบ้านเฮา ประเทศเฮา หรืออาจจะเป๋นครอบครัวเฮา อาจจะกระทบกระทั่งกับโรคภัยไข้เจ็บ เจ็บเหนือเจ็บใต้ ตลอดจ๋นโรคภัยไข้เจ็บ โรคภัยเบียดเบียน ดังตี้ผจญกั๋นอยู่ คือโควิดโคโรนา บางท่าน บางคน บางท่านก็ตื่นตระหนก บางคน บางท่านก็แทบจะบ่ไปไหนเลย อันเนี้ยหยังก็กั๋วไปหมดนะ อันนี้ก็เป๋นความตุ๊กข์ จริงอยู่ ทุกคนเกิดมามีชีวิตบ่เถิง 100 แต่เมื่อมันมีเหตุก๋ารณ์ตังหลายเกิดขึ้น ก็จ๋ำเป๋นจะต้องทำใจ๋ บ่ว่าเป๋นจาวบ้าน บ่ว่าเป๋นจาววัด ก็ต้องมีความระมัดระวังในก๋านอยู่ร่วม บางเตื้อเฮาก็ทำหน้าตี้ของความเฮาดีอยู่แล้ว มีก๋านเป๋นอยู่ มีก๋านดำเนินชีวิตสะอาดสะอ้านดี เออ คนนั้นเอามาหื้อ คนนี้เอามาแปด เอามาเปื้อน คนนั้นคนนี้เอามาแพร่ระบาด แพร่กระจาย เฮาก็ติดต๋ามข่าวสาร ข่าวสารเปิ้นก็บอกว่าต้องไปฉีดยาวัคซีนเนาะ ลงทะเบียนกั๋น บางคนเปิ้นมีความสุขภาพสมบูรณ์แข็งแรง ฉีดก็บ่เป๋นหยัง บางคนก็บอกว่าฉีดแล้วก็เป๋นไข้ ต้องกิ๋นยาแก้ไข้ไว้ก่อน บางคนบางท่านก็บ่เป๋นหยัง ฉีดสองเข็มสามเข็ม ได้ฮู้จักคุณหมอหรือแพทย์พยาบาลท่านนึ่ง หลายท่านหลายท่านก็บอกว่า อ๋อ ข้าเจ้าก็เป๋นพยาบาล ข้าเจ้าก็ฉีดสองเข็ม ในระยะห่างๆ กั๋น บ่ใจ้ฉีดครั้งเดียวตวยกั๋น ฉีดแล้วเพราะว่าเป๋นอันอยู่ในบุคคลตี้เสี่ยง ต้องไปดูแลคนไข้ คนไข้เป๋นก็ดู คนไข้บ่เป๋นก็ดูอะ เป๋นหมอเป๋นแพทย์อนามัยต๋ำบลเนี่ย เพราะฉะนั้นท่านเหล่านี้ แม้กระทั่งละอ่อนบ้านเกิดเมืองนอนอาตมาภาพ บ้านต้นเผิ้งเมืองง่า มาเฮียน มาเป๋นพยาบาลอยู่ตี้โรงพยาบาลป่าซาง ปรากฏว่าเจ้าสอบถามดู น้องเป๋นจาใดพ่อง น้องต่ายเป๋นจาใดพ่อง เออ วันพูกก็คือวันพูกมันจะหมดเวรนะตุ๊ปี้เอ๋ย หมดก๋รรมละ 14 วัน มะแลงก็จะได้ปิ๊กบ้าน คือวันพูกมะแลง เจ้าโทรศัพท์ไปถาม เพราะคนบ้านเดิมมาทำบุญว่า บ้านเฮาก็ติดกั๋นจ๊าดหลายตุ๊เอ๋ยเนาะ ปรากฏว่าเจ้าหน้าที่ในโรงพยาบาลป่าซางเนี่ย มีภาวะเสี่ยงนี่ประมาณ 39 คน แต่เปิ้นก็ป๊นขีดวิกฤตกั๋นหมดละนะ มันเป๋นระลอกระลอกเนาะ เปิ้นก็ปิดข่าวเอาไว้ บ่หื้อแพร่งพรายในกลุ่มของเปิ้นตังหลายเหล่านั้นน่ะ อาก๋านก็บ่เป๋นอย่างนักอย่างหนาเนาะ อันนี้ก็ถือว่าเป๋นเรื่องตี้ต้องระมัดระวังในก๋านดำเนินชีวิต ห้องตังหลาย ห้องฉุกเฉินก็ก่ำลังเปิดว่าน่ะ บ่แต๊บ่ว่าเปิ้นก็บ่เปิด ตี้ผ่านมาเจ้าหน้าตี้เป๋นโควิดกั๋นหมดอะ อยู่ 14 วันอะ อยู่ในห้องหมดอะ เปิ้นกักบริเวณเนาะ เถิงเวลาเปิ้นก็เอาข้าวหื้อเหมือนคนไข้นะกะ ลำบากทรมาน เพราะตุ๊ปี้เหยว่าน่ะ ก็อู้กั๋นแต่เจ๊า ก็หื้อก๋ำลังใจ๋เขานะ สวดเจริญพุทธมนต์ผ่อทีวงทีวีกั๋น ก้ายนั่งก็นอน ก้ายนอนก็นั่งว่าน่ะ ทำงานเปิ้นเอามาหื้อทำ มันก็ต้องวัดไข้ทุกวันน่ะ อันนี้ถือว่าผ่านไปด้วยดี ถือว่าอยู่ก๋รรมเนาะ ทีนี้ญาติโยมมนุษย์เฮา ถ้าเฮาขาดความดีเนาะ ก๋านเงินดี ก๋านงานดี ชีวิตอยู่ดี กิ๋นดี หลับดีนะ ชีวิตก็จะบ่มีความหมายอะหยังเลย ถ้าขาดดี ทุกคนต้องมีอะหยังอย่างใดอย่างนึ่ง มีเสื้อผ้านุ่งห่มก็ดี มีอะหยังอาหารไว้บริโภคก็ดี มีเงินทองไว้ใจ๊จ่อย มีเปื้อนมีฝูงก็ดี และอื่นๆ แถมมากมาย เป๋นเรื่องตี้อู้บ่จบ ดูเหมือนว่ายิ่งมีมากเต้าใดนักเต้าใด ก็ยิ่งเป๋นตี้ปอใจ๋ของมนุษย์มากเต้านั้น อันเรื่องของความมีมากอย่างตวยกั๋น จึงเกิดมีปัญหาว่ามีอะหยังดี ถ้าจะตั้งปัญหานี้หื้อหลายๆ คนตอบ คงจะได้คำตอบต่างกั๋นไป ต่างความคิด เพราะมากหัวข้อย่อมมากความคิด เป๋นเรื่องของธรรมดา ก่อนจะตอบปัญหาข้อนี้ จะขอยกเรื่องความมีมาหื้อท่านพิจารณาว่า มีทรัพย์ โบราณท่านยกย่องว่ามีทรัพย์ไว้ว่า มีเงินเขาเรียกว่าน้อง มีทองเขานับว่าพี่ หมดเงินหมดทองพี่น้องบ่มี นี่คืออำนาจของเงิน สามารถเรียกร้องอะหยังได้ทุกอย่าง แม้แต่คนผู้สมัครเป๋นมิตร จะไปไหนมาไหน ได้รับความสะดวกสบาย ถึงกับมีผู้กล่าวว่า ถ้ามีสตางค์ก็ปรมังสุขัง ถ้าบ่มีสตางค์ก็ปรมังทุกขังนะ ดังนี้ เพราะฉะนั้นจาวโลกทั่วไปจึงได้เซาะแสวงหา เพื่อมีไว้เป๋นธรรมสิทธิ์ เพื่อมีไว้เป๋นกรรมสิทธิ์ของตน มีก็แสดงว่ามีทรัพย์ดี ทรัพย์เป๋นตี้ตั้งความดีไว้ นั่นคือจุดเริ่มต้นของความเสียใจ๋ ท่านเปรียบเทียบไว้ว่า ในต้นจันทน์ยังมีอสรพิษ ในลุ่มน้ำดาดาษไปด้วยดอกบัว ยังมีจระเข้ แม้ในทรัพย์สมบัติก็มีโต้ษแฝงอยู่เช่นเดียวกั๋น ครั้งนึ่งพระพุทธเจ้าทอดพระเนตรหันถุงทรัพย์ตี้โจรขโมยเอามาซ่อนไว้ แล้วตรัสถามพระอานนท์ว่า อานนท์ เธอเห็นไหม อสรพิษร้าย พระอานนท์ทูลว่า เห็นพระเจ้าข้า เพราะฉะนั้นคำว่าทรัพย์ดีจึงบ่มีจริงเสมอไป มีอำนาจ บุคคลผู้มีสิทธิพิเศษ สามารถจับบังคับคนอื่นหื้อทำต๋ามประสงค์ได้ เรียกว่าผู้มีอำนาจ อำนาจหรืออิทธิพลนี้มีได้หลายตาง คือตางก๋านเงินพ่อง ตางอาวุธพ่อง ตางต๋ำแหน่ง ก๋านงานพ่อง ผู้มีอำนาจย่อมสามารถจะดลบันดาลสิ่งตี้ต๋นต้องก๋านหื้อเป๋นไปต๋ามต้องก๋าน อำนาจย่อมมีสิ่งตี้เกิดขึ้น แก่คนชื่นใจ๋ เป๋นผลชื่นใจ๋แก่ผู้ใจ๊ แม้แต่เป๋นความทารุณแก่ผู้ใจ๊ในก๋านดำเนินชีวิต ด้วยเหตุนี้ผู้ทุกคนต้องก๋านมีอำนาจ ส่อว่ามีอำนาจดี อำนาจนั้นถ้าจะเป๋นธรรม ย่อมเป๋นไปเพื่อสันติสุข คือเป๋นพระคุณเนาะ ถ้าอำนาจนั้นปราศจากธรรม ย่อมเป๋นไปเพื่อความเดือดร้อน ทั้งนี้แล้วแต่ผู้ใช้อำนาจ ก็คือ มีอำนาจแต่บ่ใจ๊อำนาจ คนนั้นก็จะเสื่อมอำนาจ มีอำนาจแต่ใจ๊เกินอำนาจ คนนั้นก็จะเสื่อมอำนาจ มีอำนาจแต่ใช้ให้เหมาะสมกับอำนาจ คนนั้นก็จะเจริญด้วยอำนาจ ไม่มีอำนาจแต่พยายามจะใช้อำนาจ คนนั้นคือคนบ้าอำนาจ อำนาจที่ปราศจากธรรมมีลักษณะเป๋นพระเดช มีความเร่าร้อนอยู่ในตั๋ว เหมือนพระอาทิตย์ หามีดวงดาวแวดล้อมไม่ อำนาจที่เป๋นธรรม มีลักษณะเป๋นคุณ มีความสงบเย็นอยู่ในตั๋ว เหมือนพระจันทร์ที่มีหมู่ดาวแวดล้อมเต๋มไปหมด พึงหันความต่างกั๋นระหว่างอำนาจที่เป๋นพระเดช และอำนาจที่เป๋นพระคุณ ดังคำกลอนสอนต่อไปว่า ความเป๋นปราชญ์ถ้าจะเปรียบกับฐานะ ความเป๋นขัตติยะหาไม่เหมือน กษัตริย์เขาบูชาเฉพาะใน แว่นแคว้นน้อยใหญ่ใต้ปกครอง นักปราชญ์บูชาไปทั่วทิศ ใกล้ไกลใฝ่จิตเฝ้าจดจ้อง ปราศจากภัยใหญ่น้อย ค่อยมุ่งเหมาะมุ่งปอง สู่ครองสามัคคีปรีดา โดยความหมายของคำกลอนนี้มี ก๋านมีอำนาจโดยบ่มีธรรมกำกับ ย่อมมีประโยชน์ในวงจ๋ำกัด และบ่ป๊นไปจากเวรจากภัย ส่วนก๋านมีอำนาจโดยมีธรรมกำกับ ย่อมมีประโยชน์ไพศาล ทั้งปราศจากภัย โดยฉะนั้น ก๋านมีอำนาจจึงบ่ดีเสมอไป มีเกียรติก็คือ จื้อเสียงหรือความสรรเสริญยกย่อง ผู้ที่เกิดมาในตระกูลสูง เช่น ตระกูลของกษัตริย์ ก็ได้รับก๋านยกย่องว่าเป๋นผู้มีเกียรติ ผู้เกิดในตระกูลที่มั่งคั่ง ก็รับรองยกย่องว่าเป๋นผู้มีเกียรติ ผู้ที่ได้รับฐานันดรศักดิ์เป๋นขุน เป๋นหลวง หรือถ้าฝ่ายพระก็ได้เป๋นพระครู เจ้าคุณ สมเด็จนะ จาวโลกก็นับว่าเป๋นผู้ ถือว่าเป๋นผู้มีเกียรติ และอื่นๆ ก็มาก อย่างตี้จาวโลกยอมรับนับถือกั๋นว่าเป๋นผู้มีเกียรติ ผู้มีเกียรติย่อมได้รับก๋านเทิดทูนจากประชาชน จะอยู่จะกิ๋นจะทำอะหยังก็ได้รับสิทธิพิเศษ มีแต่ความสะดวกสบาย ด้วยเหตุนี้ทุกคนจึงต้องมีเกียรติ เพราะต้องก๋านมีเกียรติยศ เกียรติยศจื้อเสียง นี่เองทำหื้อคนจื้อเสีย ก็มีอยู่บ่น้อย ความจริงจื้อเสียงเป๋นจื้อของความดีชนิดนึ่ง แม้ในตางพระพุทธศาสนาก็ชี้ตางตี้ได้จื้อเสียงไว้ว่า คนจะได้จื้อเสียงเพราะความสัตยะ หมายความว่าตางพระพุทธศาสนาสอนหื้อแสวงหาจื้อเสียงเหมือนกั๋น แต่จ๋ำกัดตางตี้จะได้จื้อเสียงไว้ว่า มีอยู่ตางเดียวก็คือความสัตยะเต้านั้น ถ้าได้จื้อเสียงเพราะเหตุอื่น หาได้จื้อว่ามีเกียรติไม่ แต่ในตางพระพุทธศาสนาสอนต่อไปแถมว่า ได้ยศแล้วไม่ควรประมาท ก็คืออย่าไปหลงว่าเป๋นเรื่องจริงจัง ได้หื้อถือเพียงผลพลอยได้ตี้น่าปลื้มใจ๋ขณะนึ่งเต้านั้น ถ้าถือเป๋นเรื่องจริงจังแล้ว เกิดลำพองทะนงตั๋ว นึกว่าโตแล้ว โตเสียแล้ว อะหยังอะหยังก็ต้องต๋ามไปตวย เมื่อบ่มีเกียรติจะอยู่กิ๋นอย่างใดก็ได้ จะอยู่เมื่อใด แต่เมื่อได้เกียรติมาแล้ว ประดับแล้ว ฮู้สึกว่าอะหยังอะหยังก็บ่สมเกียรติ ถ้าเป๋นเช่นนี้ เกียรติแทนตี้จะเป๋นความดี ก็กลับเป๋นโต้ษ เป๋นเรื่องทวงความเจริญ ทำอะหยังต้องตื่นผวา ในตางตี้จะต้องคอยระวังรักษาเกียรติอยู่ตลอดเวลา นักปราชญ์ชาวอเมริกันคนนึ่งได้กล่าวเอาไว้ว่า ก๋านสวมหัวโขนสนุกต๋อนตี้เฮาหลอกตั๋วเองว่า เฮากำลังหลอกใผคนใดคนนึ่ง ดังนี้ เกียรติยศจื้อเสียงและต๋ำแหน่งฐานันดรศักดิ์ต่างๆ ตี้ได้รับกั๋นอยู่ทั่วๆ ไป คือก๋านสวมหัวโขนแสดงละครนั่นเอง มีความรู้จะเป๋นตางโลกหรือตางธรรมก็ต๋าม ย่อมเป๋นอุปกรณ์แก่ก๋านดำรงชีพ สามารถนำคนหื้อผ่านพ้นอุปสรรคอันตรายไปได้ ความรู้ท่านจึงเปรียบเหมือนแสงสว่าง แสงสว่างของพระอาทิตย์ พระจันทร์ และแสงสว่างแห่งดวงไฟตังหลาย แม้จะเป๋นประโยชน์แก่จาวโลกอย่างยิ่ง ก็ยังสู้แสงสว่างแห่งความรู้บ่ได้ สุนทรภู่สรรเสริญความรู้ไว้ว่า อันความรู้รู้กระจ่างแต่อย่างเดียว แต่ให้เชี่ยวชาญเถิดจะเกิดผล อาจจะชักเชิดชูฟูสกล ถึงคนจนพงไพร่คงได้ดี และพร้อมๆ กั๋นนี้ บ่ควรลืมสุภาษิตโบราณแถมบทนึ่งว่า มีความรู้ท่วมหัว เอาตั๋วบ่รอด นะ มีความฮู้ท่วมหัว เอาตั๋วบ่รอด ข้อเท็จจริงในเรื่องนี้ ทุกท่านคงทราบดีว่า เพราะตั๋วอย่างของผู้มีความรู้ท่วมหัว เอาตั๋วบ่รอดมีอยู่ทั่วไปมากมาย ตี้เป๋นเช่นนั้นเพราะอะหยัง เพราะนำความรู้นั้นไปใจ๊ในตางตี้ผิด ความรู้นั้นเลยก๋ายเป๋นอาวุธร้ายตี้ทำลายตั๋วเอง ฉะนั้นความรู้จึงอาจมีได้ทั้งดีและไม่ดี มีดีคือก๋านมีทรัพย์ มีอำนาจ มีเกียรติ มีความรู้ ต๋ามตี้ได้กล่าวมาเนี้ย จักหันว่ามีทั้งคุณและโทษ สิ่งเหล่านี้จะหื้อคุณและโทษสำคัญอยู่ตี้ผู้เป๋นเจ้าของ ผู้เป๋นเจ้าของมีดี คือมีศีลธรรมเป๋นหลัก ทรัพย์ อำนาจ เกียรติ และความฮู้ ย่อมเป๋นเครื่องเสริมความสุข ตรงกั๋นข้าม ถ้าผู้เป๋นเจ้าของบ่มีดี คือขาดหลักศีลธรรม ทรัพย์ อำนาจ เกียรติ และความรู้ ย่อมเป๋นเครื่องทำลายความสุข หลักก๋านเสียสละในตางพระพุทธศาสนาสอนไว้ว่า จงเสียสละทรัพย์เพื่อรักษาอวัยวะไว้ จงเสียสละอวัยวะเพื่อรักษาชีวิตไว้ จงเป๋นอันประมวลความได้ว่า มีอะหยังก็สู้มีดีบ่ได้นะ มีอะไรก็ไม่สู้มีดีไม่ได้ ในเรื่องของก๋านมีอะหยังดีนี้ เมื่อแสดงหรือกล่าวโดยนัยยะตี้สูงแล้ว พระพุทธเจ้าเมื่อเสวยพระชาติเป๋นพระมหาชนกโพธิสัตว์ วันนึ่งพระพุทธองค์พร้อมด้วยข้าราชบริพาร เสด็จประพาสพระราชอุทยาน ทอดพระเนตรหันต้นมะม่วงสองต้น ต้นนึ่งมีผลดก แถมต้นนึ่งบ่มีผล คือบ่มีหน่วยกับมีหน่วย พระองค์จึงรับสั่งหื้อเอามะม่วงจากต้นตี้มีหน่วยนักนะมาเสวย เมื่อเสวยแล้วทรงพอพระทัยแล้วตรัสว่า มะม่วงนี้รสดี นะ มะม่วงนี้รสดี ด้วยพระดำรัสเพียงเท่าเนี้ย หมู่ราชบริพารตี้ต๋ามเสด็จก็ปากั๋นยื้อแย่ง จะเอามะม่วงหักกิ่งพ่องหักขว้างพ่อง จ๋นมะม่วงต้นนั้นน่ะ ใบก็แทบจะบ่มีเหลือ ต๋อนตี้พระองค์จะเสด็จกลับหรือเสด็จปิ๊ก ทอดพระเนตรหันมะม่วงสองต้นมีสภาพผิดกั๋น มะม่วงตี้บ่มีผลตั้งอยู่ต๋ามสภาพปกติ ส่วนต้นตี้มีผลกลับถูกริดรอนกิ่งใบเกือบจะหมดต้น พระองค์จึงตรัสดำริว่า ราชสมบัติก็เหมือนมะม่วงมีผลนี่แหละ ต๋ำแหน่งแห่งหนก็เหมือนมะม่วงบ่มีผลนี่แหละ เหมือนมะม่วงมีผลนี่แหละ อื่นๆ เนาะ อำนาจวาสนาบารมีก็เหมือนกับต้นมะม่วงมีผล ก๋านออกบวชหรือมะม่วง เหมือนมะม่วงบ่มีผล คนเฮาตุ๊กข์เพราะความบ่มี เฮาจะเป๋นเหมือนมะม่วงบ่มีผลดังนี้ พระองค์จึงทรงสละราชสมบัติออกบวช ท่านตังหลายได้ยินได้ฟังแล้ว อยากจะมีอะหยังดี ก็สุดแต่ท่านจะตัดสินใจ๋ อันนี้ถือว่ามีดี ดีตรงไหนนะ ก็นำไปเป๋นตั๋วอย่างในก๋านดำเนินชีวิตของเฮาต้านตังหลายเป๋นลำดับไป รายก๋านเสียงธรรมก่อนหลับต๋า บรรยายธรรมะโดยอาตมาภาพ พระมหาประสิทธิ์ ธรรมาภินันโท ก็มาเถิงช่วงสุดท้ายแห่งรายก๋าน ก่อนจะนำรายก๋านจากท่านไปในค่ำคืนของวันพุธ วันนี้เป๋นวันพุธตี้ 12 เดือนพฤษภาคม พุทธศักราช 2564 เดือน 9 เหนือออก 1 ค่ำ ฟ้าตี้แซ่งเศษ 2 ญาติโยมก็คงจะทำมังคละในก๋านดำเนินชีวิตถูกต้องถ่องแท้ เฮาต้านตังหลายฮู้แล้วคุณคือสิ่งตี้เป๋นประโยชน์ ค่าของสิ่งตี้จะเหลือไว้เมื่อเฮาล้มหายต๋ายจาก ทุกคนมาดีเพราะมีบุญ อยู่อย่างมีคุณ จะไปก็หื้อมันมีคุณ คือคุณค่าของความเป๋นคน เปิ้นบอกว่า งัวควายจ๊างม้า ก้ามหาศาล เลี้ยงไว้ใจ๊งาน ได้ก๋านบ่น้อย ลากซุงไถนา ก้ามีถี่ถ้อย ต่างของขึ้นดอยเอาใจ๊ ต๋ายก็ยังเหลือ กุนก้าเอาไว้ จี๊นหนังยังได้กิ๋นลำ กระดูกเขาก็บ่ทิ้ง ติดโชว์หื้อจ๋ำ งาจ๊างเอาทำต๋ามใจ๋อยากได้ คนเฮานี้หนอ ปอต๋ายแล้วไส้ บ่มีอันใดน่าฮัก รูปกายา เกยสวยหล่องามดีนัก ใผก็บ่ผ่อยื้ออยากชม ตังปากกางคิ้ว หูต๋าเส้นผม ตี้เกยขำคม กลับดำหม่นเศร้า เนื้อผิวหย่อนยาน เข้าวัยแก่เฒ่า ต๋ายจึงบ่เอาเก็บไว้ หมดลมหายใจ๋วันใดนั้นไส้ ตึงบ่อยากใก้แหมนา เนื้อหนังเปื่อยพัว ลัวหลุดเลยหนา รูปร่างกายา บ่น่าจับต้อง ตี้งัวควาย ตี้ตั๋วควายต๋าย ฟังไปจับจ้อง ปี้น้องกับนึ่งกับน้ำพริก อวดว่าลำกั๋น เอามากะริก กิ๋นกั๋นอิ่มไส้ลวดอวดลำ คนเฮาต๋ายแล้วหมดสิ้นเวรกรรม จักแก๋งต้มยำใผตึงบ่อู้ ขอเก็บฮักษาเขาตึงบ่สู้ หื้อได้กึ๊ดดูแม่นแต๊ ชั่วดีมีผล เอามันจ๋นแป๊ อย่าเอาไปอวดกล้าว่าดี ต๋ายวันไหนนั้น เฮาฮ้องกั๋นว่าผี คนเฮาก็มีแค่นี้เต้าอั้น แค่นี้เต้าอั้น ญาติโยมสาธุชนท่านผู้ฟังตังหลาย อันนี้ก็คือก้าของคนตี้เฮาต้านตังหลายได้ทำหน้าตี้ของคนแต่ละคนแต่ละท่าน ได้ยินได้ฟังน้ำธรรมกำสอนแล้ว กึ๊ดจะได้ ใค่จะเถิง แป๋งจะเติง ก็โทรศัพท์ทักทายกั๋นเข้ามาได้เน่อ 061 547 6539 061 547 6539 อยู่จุดไหนม่องใดโทรกั๋นเข้ามา นึ่งเสียง นึ่งสาย นึ่งก๋ำลังใจ๋ ตี้ทุกคนทุกท่านได้ยินได้ฟัง ก็ขอมอบเป๋นปฏิภรณ์ย้อนหื้อญาติโยมทุกคนทุกท่านตี้อยู่ตางบ้าน นึ่งก๋ำลังใจ๋ นึ่งเสียง นึ่งสาย ก็ขออนุโมทนาในโยมแม่ขวัญเมือง หลังวัดช่างเคี่ยนเนาะ โทรมาเป๋นก๋ำลังใจ๋ โยมแม่เรนูก็คงสบายดีเนาะ อยู่จุดไหนม่องใดโทรกั๋นเข้ามา วันนี้อากาศตางเจียงใหม่ ทราบว่าฝนตกเนาะ ตางบ้านต้อเมืองลัง แม่ครูเหรียญทองโทรมาแต่เมื่อ 6 โมงป๋ายนี่เนาะ ก็ขออนุโมทนาเนาะ เปิ้นจุ่มเย็นเนาะ ตางละปูนมีแต่มืดหาย มืดหายนะ แต่คืนนี้ก็สุยๆ หน้อยเดียว วันนี้มีนะ วันนี้ฮ้อน ฮ้อนจับใจ๋เนาะ ก็ขอประชาสัมพันธ์ประกาศข่าวสารงานบุญเนาะ วัดจ๊างก๊ำก็เจิญร่วมทำบุญเป๋นเจ้าภาพ บูรณะกุฏิสงฆ์โฮงนอน ซึ่งบัดนี้ 70 เปอร์เซ็นต์เข้ามาแล้วนะญาติโยม เหลือแต่ไฟ เหลือแต่สี เหลือแต่ขัดไม้ประตู๋หน้าต่าง เหลือแต่บางสิ่งบางอย่างนิดๆ หน่อยๆ ก็บ่เหลือนัก เหลือตี้จะต่อตังหน้าตังเติ๋นออกมาแถมนะ อันนี้ก็ถือว่าเป๋นงานเก็บเล็กเก็บน้อย วันนี้ศาลาเปิ้นก็เผี้ยวหั้นเผี้ยวนี่ เริ่มจะคลี่คลายขึ้นมา หมดใสสว่างขึ้นมาแล้วนะ เปล่งใสไวยะขึ้นมา อาศัยปัจจัยลาภจากญาติโยมร่วมกั๋นมา อนุโมทนากับโยมปี้เจียงใหม่เนาะ ร่วมทำบุญก้าน้ำก้าไฟมา อินเทอร์เน็ตมาอย่างทุกๆ เดือน ก็ขออนุโมทนาไว้ ณ ตี้นี้ ทุกครั้งทุกคราวตี้เปิ้นร่วมอนุโมทนา ก็เอาไปชำระสะสางก้าอินเทอร์เน็ต ก้าบำรุงสถานี วันนี้ก็โอนไปตางอินเทอร์เน็ต แล้วก็ตางบำรุงตางสถานี 91 เรดิโอตี้เนี่ย แถวเจียงใหม่เฮาเนี่ย เจริญปอน ปิ๊กเถิงบ้านแล้วเนาะ เจ้า ก่ำลังมาเถิงสักกำเนี่ยเจ้า ฝนตกอะ ฝนตกเจ้า วันนี้แต่ว่าพอตกแล้วแดดขนาดเจ้า แดดขี้ฝนซ้ำไหม้ผาบๆ เนาะ ฮ้อนขนาดเจ้า ก็ขายได้เรื่อยๆ เนาะ เจ้าเนี่ย ฮะ พอขายได้อยู่เจ้า เจ้า เจ้า เป๋นก๋ำลังใจ๋ แต่ก่อนนะเจ้า เจ้า เป๋นก๋ำลังใจ๋หื้อเน่อ เดี๋ยว เดี๋ยวเอาไว้หั้นก่อนเนาะ เดี๋ยวบ่ได้จะได้ขึ้นไปหมู่เน่อ เจ้า เจ้า เดี๋ยวผ่อแหมกำ เจ้า อนุโมทนา โยม ญาติโยมล้านนากาแฟ ข้างศาลากลางละปูนเนาะ เออ ข้างศาลากลางเจียงใหม่ เตียนศาลากลางเปิ้นขายกาแฟ มีโอกาสก็ไปเยี่ยมไปชมได้เน่อญาติโยม แต่ช่วงนี้ก็ต้องทำใจ๋กั๋นเนาะ เพราะว่าบางคนเปิ้นก็บ่ออกบ้านไปไหน วัดอาตมาภาพก็มี วันนี้นี่เจิมรถสามสี่คันนะ มากำกั๋น กำกั๋นนะ เจ๊าก็มากั๋น บ่ายฮ้อนแดดไหม้มาบๆ แล้วก็มาจามเจิมรถ บางคนมันมาใหม่เนาะ ตุ๊ ตุ๊ เจ้าอาวาสมีไหน เฮาก็บ่ปากหยังนักอะ เนี่ยจะได้เนาะ อ๋อ มาเจิมรถ เดี๋ยวมาเจิมรถ เอามาจอดตรงนี้ ตรงนี้ บางคนแต่เจ๊าจบรายก๋าน 7 โมงก็มายืนอยู่หน้านี่สองคน ตุ๊ ตุ๊ เอ้ยเหรอ อัน มาจะได้ เจริญพร ว่าจะได้เนาะ เอามาถวายสังฆทานนี่เนาะ ตุ๊ มีไหนให้หมด ก็เฮาก็ยืนอยู่นี่กึ่งดึงนี่แหละ จะว่าจะได้นะ ออกจากจบรายก๋าน 7 โมงแล้วเนาะ ก็ออกจากห้องส่ง ห้องลิงก์รายก๋านนี่ก็ออกไป คองผ้าปาดผ้าออกไป ตุ๊ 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 เขามีไหนหมดอะ มันเหมาะแล้ว เฮาจะตอบว่าจะได้ก็ เฮาจะว่าอันนี้บ่ใจ้ตุ๊กา ก็ดูกั๋นเลยเนาะ เออ เจริญพร ขึ้นไปบนวิหารเน่อเนาะ ขึ้นไปบนวิหาร อันนี้ต๋อนเจ๊า ต๋อนแพะ ต๋อนบ่ายมาทำละ 2 โมงป๋าย แดดฮ้อนวืดๆ เนาะ เอารถเครื่องมาเจิม บ่ายโมงมากั๋นอยู่ บ่ายโมงเกิ่งมากั๋น บ่าย 2 เกิ่งมาทำกั๋น อันบ่าย 2 เกิ่งนี่ถ้าแน่ ฮ้อนนักแกไหม้ผาบๆ แหละ มาเถิงก็ เฮาบอกว่าเอาจอดตรงนั้นตรงนั้น เฮ้อ แล้วมีไหนตุ๊ เฮาก็ก่ำลังเตียวไปนะ อันเนี้ยมันคนรุ่นใหม่เนี่ยมันบ่เข้าใจ๋ บ่ตั๊กบ่ทาย เฮาจะไปวัด ว่าวัดใหญ่วัดน้อย อย่างอาตมาภาพจะนำปาญาติโยมไปตานเตียน วัดท่านวัดนี่ เฮาจะไปถาม โอ้ ไหว้สาครับท่านอาจารย์ สวัสดีครับตุ๊ลุงตุ๊ปี้ หลวงพ่อเจ้าอาวาสต๋นใดบ่ฮู้น้อย เฮาก็ต้องถามอีกอะ อันนี้ตุ๊เขามีไหนหมด มาถาม พอดีข้าเจ้าเอารถมาเจิม เปิ้นเยียะตี้ไหนฮะ ตุ๊เจ้าต๋นใดเปิ้นเจิมกา อีกยังแขวนหน่อยนะ อันนี้มันต้องถามหื้อมันถูกตี้ถูกตาง อย่าเอาไปขายขวบขายครัวเนาะ จะไปบ้านหั้นบ้านนี่ เฮาบ่ฮู้บ้านใผก็ไปถามป้อหลวงบ้านเนาะ ไปถามป้อหลวงบ้านว่า เออ คนใดเฮาบ่ฮู้จักกั๋นนี่นะ ติดต่อประสานงาน 2-3 วันก่อนก็เหมือนกั๋น เจ้าหน้าตี้ตำรวจเปิ้นมาปฏิบัติงานในอำเภอป่าซางนี่ใหม่ ก็วนมาถาม 2-3 ทุ่มก็มาถามตุ๊เจ้าต๋ามต๋น เปิ้นอยู่ฮิมอุโบสถ อยู่ในอุโบสถ เปิ้นก็ยังบ่นอนเตื้อ เมื่อคืนเปิ้นก็นั่งเก้าอี้ กดโทรศัพท์มือถือมาหาตุ๊เจ้า ต๋อนเจ้าหน้าตี้ตำรวจก็มาถามนี่นะ ฮู้จักคนนั้นก่อ ฮู้จักคนนี้ก่อ เพราะว่า โอ้ คนนั้นคนนี้บ่มี วัดนี้บ่มีคนจื้อนี้ 2-3 วันมา แต่ว่าเจ้าก็เลยถามเจ้าหน้าตี้ตำรวจตี้โฮงพยาบาลป่า โฮงพักป่าซาง ว่า เออ เจ้าหน้าตี้เปิ้นมาถาม ก็คนใดมาถามหาใผ ก็ส่งเฟซส่งไลน์มาหื้อก็ได้ บุคคลคนนี้ เฮาว่ามี เฮาก็ว่ามี เฮาว่าบ่มีก็คือบ่มีเนาะ เฮาจะไปปฏิเสธ เฮาจะไปจุ ไปล่าย ไปหลอก ไปลวงเปิ้นจะใด อาตมาภาพก็ในฐานะเจ้าอาวาส ก็เป๋นเจ้าพนักงานเหมือนกั๋นเนาะ อู้เอิ้นเจริญพรหื้อญาติโยมได้ทราบ บางทีบางครั้งเจ้าหน้าตี้ตำรวจมาถามหา ก็เฮาก็บอกไปต๋ามนั้น แต่ทั้งนี้ทั้งนั้นเฮาต้องเอาเหตุผลและความจริงตี้ปรากฏเรื่องต่างๆ ตี้เฮาได้ผ่านมาแต่ละคนมันเหมือนกั๋น ทั้งนี้ทั้งนั้นเจ้าอาวาสก็ต้องดูแลเอาใจ๋ใส่วัดวาอาราม จะหลับจะนอนปิดประตู๋ หับหน้าต่างประตู๋วัดประตู๋วา สิ่งหั้นสิ่งนี้ เปิดน้ำเปิดไฟเนี่ย โดยความเป๋นเจ้าอาวาสก็ดี เป๋นป้อบ้านก็ดี เป๋นแม่บ้านก็ดี ถือว่ามีหน้าตี้ของแต่ละคนแต่ละท่าน ดูแลเอาใจ๋ใส่สุดจ๋นจะเสี้ยงลมหายใจ๋ไปตางหน้า เพราะฉะนั้นในค่ำคืนนี้อาตมาภาพได้ดำเนินรายก๋านเสียงธรรม นำเสียงธรรมก่อนหลับต๋า นำปาญาติโยมได้ยินได้ฟังน้ำธรรมกำสอนแล้ว ก็ขอหื้อแล้วเสียยังกำมักกำผาถนา เจโตปณิธานประก๋านสันใด แม้นว่าท่านตังหลายได้ผายแผ่ ตั้งอกตั้งใจ๋ผายแผ่ยาบุญว่า ข้าพเจ้าขอแผ่เมตตาไปโดยรอบ สุดขอบจักรวาล อนันตจักรวาล แปดทิศรอบตั๋วข้าพเจ้า เก้าทิศพระกวพรหม 10 ทิศโลกันตนรก ข้าพเจ้าขอตั้งจิตอธิษฐาน อุทิศส่วนบุญกุศลนี้แผ่ไปให้ไพศาล ถึงพ่อแม่และครูบาอาจารย์ ทั้งลูกหลานญาติมิตรสนิทกัน คนเคยร่วมกิจการงานเพื่อพระพุทธศาสนาทั้งหลาย จงมีส่วนได้ในบุญกุศลผลของข้าพเจ้า ทั้งเจ้ากรรมนายเวรเทพเทวัญ ขอให้ท่านได้กุศลผลนี้เทอญ ขอเจริญปอน อนุโมทนา